허기가 오를 대로 오른 시간이야. 여기가 이제 한계요. 응? 여기가 한계라고. 왔어. 아, 먹었어. 에이구, 빠졌다. 왔어. 아싸. 이게 뭐냐고 이게 이거를 자 이거를 낳기 위해서 지금까지 밥도 못 먹고 고생을 하고 있습니다. 예? 진짜 미치겠어요. 어? 자, 새끼 베스. 자, 요것도 주문을 외워줘야죠. 베스니까. 안 그래요, 피디님? 자, 갑니다. 큐를 해줘야지. 아 큐를 안 해주니까 내가 타이밍을 못 잡잖아. 딱 잠깐 자, 한 마리가 나왔습니다. 아브라카타브라! 아, 그야말로 천만다행이다. 달려간 곳은 충남 보령 남포면. 이름하야 월전지 혹은 양기저수지라 불리는 이곳은 뱃스 개체수가 무진장 많구만. 충남권 배서들에게는 꽤나 잘 알려진 손맛터로구만. 역시나 눈에 뵈는 것뿐만 아니라 곳곳에도 뱃스 비린내가 진동을 하는 장소였는데, 하지만 뱃스가 있다는 걸 확인한 이상 몸에선 아드레날린이 분비된다. 뻑뻑만 하고 있어, 둘이. 감이 좀 죽으셨나요? 감이 지금 익을 때가 됐지, 주석 보니까. 좀 하다 보면 익을 거예요, 감. 그러다 감 떨어지겠죠. 그러거나 말거나 어쨌든 새로운 포인트가 그들을 맞이하니 이런데. 요번엔 육초와 수초가 한데 섞인 연한 바라 포인트란다. 그런데 저기 혹시 귀찮아서 가까운 데 던지는 거 아니여? 응? 이거 봐. 물었어. 아싸. 자. 봐요. 딱 원하는 데 있어요. 원하는 데 베스가. 이 주변이 대물이 좀 있을 만한 그런 포인트예요. 근데 대물은 아니지만 역시 베스가 있었어요. 자, 제가 원하는 대로 해서 한 마리 나왔습니다. 자, 이럴 때는 어떻게? 좋아. 코앞에서 베스를 쭉 뽑아낸 상황. 계속될 낚시와 탐사는 마치 단계적 활시 마냥 이내 탄력을 받는데, 왔어. 아유, 끝나? 빠졌네. 아우, 진짜. 아우, 죽겠어, 진짜. 아우. 허나 한숨도 잠깐. 말 맞다는 놈들이 먼저 기다렸던 듯 베스 입질이 계속되고 있다. 빨리 침질하세요, 빨리. 물었어. 자. 자, 이런 놈들이 건드린 거예요. 예? 야, 근데 요거는 버징하면서 밑에 수심층으로 좀 가라앉혔는데 그때 물은 겁니다. 쫓아오면서. 자, 그래도 점점 사이즈가 좋아지고 있어요. 예? 점점 커지고 있습니다. 자, 요런 데 희망을 걸고 또 한 마리 추가했습니다. 아브라카타브라! 장하다 장해. 이렇게 또 한 마리의 베스를 못했으니 말이다. 아유, 예? 여기 좋네. 여기 한번 던져봅시다. 우리 던져보고 그러면서 갑시다. 자, 요런데 예? 발밑에 덩어리 베스들이 있을 수 있어요. 예? 역시나 이번에도 바라풀 노려볼 참이다. 먼 것보다는 발밑에서 일단 베스들을 확인을 먼저 해야 돼요. 왔어. 야. 미치겠다, 진짜. 어우, 터지겠는데? 자, 고기는 달려있어요. 고기는 달려있는데, 야, 이 수초를 감아버렸네. 요놈이 걸렸으면 좀 큰 것 같은데. 무게감이 상당한데요? 여기요.
부여가려면 어디로 가요? 부여요? 글쎄요, 저희도 외지 사람이라 잘 모르겠는데요. 예. 아니, 하던 일 계속 할게요. 아, 지금 배스를 끌어내고 있는데 지금 길을 물어보니까 제가 당황해가지고 솔직히 뭐 부여를 어디냐고 그러는데 부여가 어딘지도 잘 모르겠고 이건 아직도 이러고 다 매달려 있어요. 아, 큰일 났네, 이거. 어우, 배스가, 예? 큰 것 같아. 아직 모습은 안 보였지만 큰 것 같아. 야, 이걸 어떻게 하냐? 나왔어. 한 번 나왔어. 한 번 더 하면 더 나올 것 같아. 나왔어. 베스야. 얼굴 좀 보자. 어우, 또 감았어. 나왔다. 인간 승리 아닙니까? 인간 승리? 예? 자, 이런 맛이 참 베스 맛이죠. 그래도 지금까지 베스 중에서는 가장 덩어리가 나왔습니다. 이야, 역시 있을만한 곳엔 있습니다, 베스가. 이야, 이런 맛에 베스 낚시를 하는 거예요. 짜잔, 짠짠짠. 딱 예상했던 대로랄까. 딱 만회가 되는 순간입니다. 자, 드디어 베스가 추가됐습니다. 아무라 카타브라. 덩치가 확실히 좋아진 베스가 그들의 낚시 맛에 양념을 더해준다. 짜자잔. 쉬다 나온 게 한몫했달까. 어느덧 해가 서산 끝에 걸린 시간. 그러다 보니 원숭이의 눈은 금세 매눈이 되어서 베스들이 붙어있을 만한 장소라면 어디든 두드려볼 수밖에 없구나. 오케이, 다시 입질이 보이기 시작했다. 와, 신난다. 좋아. 짜치. 아, 이런 계속 건드네, 신경을. 계속 건드려. 없던 오기까지 발동하는데 쫓아온 거야. 허나 베스들 우구르 가는 포인트를 찾는 더 두려운 건 없다. 먹었어. 어우, 씨. 뭐, 오. 피아노 소리. 피아노 소리 오랜만에 듣는데? 이게 얼마만이더냐. 발음을 많이 감아가지고 힘들어. 자, 발음을 많이 감아서 힘든 거야. 그래도 또 든수한 씨알에 베스가 나왔습니다. 이거는 마름을 감아가지고 끌어내는데 힘들었고요. 자, 드디어 또 한 마리의 베스를 추가하고 있습니다. 자, 애기만성형의 낚시랄까. 뒤늦게나마 손맛과 어복이 터지고 있구나. 다시 들어갑니다. 아브라카타브라.